안녕하세요 여러분. 오늘은 투명 키캡과 홀로우 사이드 컷 디자인으로 독특한 외관을 자랑하면서 알루미늄 프레임 적용으로 보다 부드럽고 경쾌한 타건감이 매력적인 윤지 AL65 기계식 키보드입니다. 윤지 AL65 기계식 키보드 구성품은 키보드 본체와 USB-C 타입 케이블 그리고 기타 구성품들과 사용설명서로 구성되어 있어요. 윤지 AL65 키보드 크기는 가로 319.4, 세로 110, 최대 높이 30mm이고 무게는 1.05kg으로 CNC 처리된 알루미늄 키보드의 묵직함을 느껴볼 수 있었어요. 이 키보드는 65% 레이아웃의 68키 구성으로 컴팩트한 사이즈를 자랑하며 특히 키보드 전면 디자인은 마블 베놈 캐릭터를 연상시키는 홀로우 사이드 컷 디자인이 적용되어 독특한 외형 느낌과 RGB 조명 효과를 동시에 느껴보실 수 있어요. 그리고 그 옆에는 USB-C 타입 커넥터를 제공하여 충전과 동시에 유선 연결로 사용하실 수 있고 블루투스 연결뿐만 아니라 보다 안정적인 2.4GHz 무선 동굴 방식도 지원하여 편리한 무선 환경을 경험하실 수 있어요. 또한 이 키보드의 가장 큰 장점 중 하나는 CNC 알루미늄 하우징이 적용되어 있어 플라스틱 하우징이 적용된 키보드보다 안정적인 타이핑감이 매력적이에요. 그리고 내부에는 샌드위치 폰과 스위치 패드가 겹겹이 적용되어 있어 울림을 최소화하며 깊고 정제된 타건음을 느껴보실 수 있죠. 윤지 AL65 키보드에 적용된 키캡은 내구성이 좋은 PBT 소재로 제작되어 오랫동안 사용해도 표면에 쉽게 닳지 않아 새것 같은 느낌을 오래 유지할 수 있고 장착된 스위치는 부드럽고 경쾌한 타건감이 매력적인 게이트론 제로 리니어 스위치가 탑재되어 있어 일반적인 청축보다는 소음이 적고 부드러운 타건감을 제공하면서 빠르고 경쾌한 반발력을 제공하여 평소 이러한 타이핑감을 선호하셨던 분들이라면 이 키보드는 좋은 선택이 될 수 있어요. 또한 윤지 AL65 키보드는 3핀, 5핀 스위치를 호환하는 하스압 지원 키보드로서 사용자가 원하는 스위치로 자유롭게 교체 가능하여 커스터마이징 폭도 넓은 편이죠. 이뿐만 아니라 윤지 AL65 키보드는 은은하고 부드러운 RGB 조명 효과를 지원하는데요. 키캡 영역 RGB를 변경하는 방법은 펑션 키와 백슬래시 키를 활용해서 변경할 수 있고 전면 홀로우 사이드 컷 RGB를 변경하는 방법은 펑션 키와 델레트 키를 활용하여 변경할 수 있어요. 그리고 오픈소스 키보드 펌웨어인 QMK와 VIA 소프트웨어를 활용하면 RGB 효과뿐만 아니라 키 매핑까지 자유롭게 변경할 수 있어 사용자 취향에 맞는 편리한 세팅이 가능해요. 자, 이제 가장 중요한 윤지 AL65 키보드 타건음을 잠깐 감상해볼까요? 지금까지 윤지 AL65 알루미늄 기계식 키보드에 대해 알아보았는데요. 일반적인 청축 키보드보다 조용하면서도 부드럽고 빠른 입력 느낌과 경쾌한 타건감을 느껴볼 수 있는 나름 매력적인 키보드였어요. 특히 홀로우 사이드 컷 디자인이 적용되어 개성 있는 외관과 화려한 RGB 효과를 느껴볼 수 있어 평소 디자인적인 차별점을 원하셨던 분들께 추천드려볼 만한 키보드였다는 점 참고 부탁드리며 오늘 정보가 도움이 되셨다면 좋아요와 구독 부탁드릴게요.